އެ ވާގޮތަކީ، ކޮންމެ މީހަކީ ވެސް އަހަރެންނަށް ބާރު ފޯރުވޭ މީހަކަށް ވާތީ ދޫކުރަން ބޭނުން ނުވަނީ. ކޮންމެ މީހަކު ވެސް ދެކޭ ގޮތުގަ އަނެއް މީހާ ހުންނަން ވާނީ އޭނާގެ ދަށުގަ. ދެން އަންނަ އަނެއް މައްސަލަޔަކީ އުމުރުގެ ތަފާތުކަން. އެހެން؟ އާ، މަށަށް ހީވަނީ ދެން ވީ މައިދައިތަޔާ ދަނބިދަރިފުޅު ގުޅެން ދަސްކޮށްދޭ ކޯހެއް ބާއްވަން ދޯ؟ ދަރިފުޅާ ސަމީރާ، މަސްތައް ލުހެންވީތަ؟ ކެކެން ފަށާފި. މަންމަ ހިނގާ އިހަށް ކާން. އަހަރެން ތި މަސައްކަތް ކޮށްފާނަން. އާފިޔާ އަދިވެސް ނާންނަނީތަ؟ މިހާރު އެހެރަ 9 ޖަހަނީ. ނޫނޭ، އެބަ އުޅޭ އެފަރާތުގަ. ދެންމެއަކު އެ އައީ. އެފަކީރު ވެސް މެންދުރު ދާ ގޮތަށް ދޯ؟ އާ. އާފިޔާ، އާފިޔާ، އަވަހަށް އާދޭ ބަތް ކާން. އާފިޔާ. ހެދުން ބަދަލުކޮށްލައި މި އަންނަނީ. ސަމީރާ، މީން ދުވަހަކު ރަށުން ޚަބަރެއް ނުވޭތަ؟ އިހަށްދުވަހު ވެސް އައި ސިޓީއެއް ދޯ ސަމީރާ؟ ނުދެކެންތަ؟ އަހަރެން ބޭއްވިން އެތާ އަލަމާރި ތެރޭގަ. ހާލު ވަރަށް ރަނގަޅު ކަމަށް ލިޔެފައި. މަލްމަލް ފޮތިކޮޅެއް ހައެއްކަމަށް ފޮނުވާދޭށޭ ލިޔެފައި. އަދި ހަނދާން ނެތިފަ މިހިރީ. މަލްޓިވިޓަމިން ކޮޅެއް އެކަ ފެހި ގުޅަފުޅިއެއް ލިބޭތޯ ބަލާދޭށޭ ވެސް އޮތޭ. ސާބަސް ސަމީރާއަށް. އަދިވެސް އެ ވާހަކަ ނުބުނެ ދޯ ތިއުޅެނީ؟ ކީއްކުރާނީ މަންމާ؟ ކިތަންމެ ހަނދާން ބަހައްޓަން އުޅުނަސް ހަމަ ހަނދާނެއް ނުހުރޭ. އާ، ސަމީރާ، މިހާރު ތިޔަދަނީ ރަނގަޅަށް އިނގޭ. އަވަހަށް އާދެ އާފިޔާ ކާން. މިހާރު ބަނޑުފަޔާގެން ނުހުންނާނެ ގޮތެއްވެސް. އާދެބަލަ ދެން އަވަހަށް. މަސްރިހަތަ ރިހާކުރުތަ ރަނގަޅީ؟ ނޫނީ ގަރުދިޔަތަ؟ މިހިރީ ލުނބޯ ވެސް މިރުސް ވެސް ފިޔާ ވެސް. އަދި އަހަރެން ހަދާފަ ހުރި މަސްދިޔަ ފޮދެއް ވެސް މިހިރީ އިނގޭ. އަވަހަށް އާދެ ދެން. އާފިޔާ؟ އާދެ އިށީންނަ. ލައްބަ. ޒާހިދު ބަލާބަލަ މިހިރީ ކާކު؟ އަވަހަށް އާދެ ކާން. ހާޝިމަށް ކޯޗެއްތަ މާމަ ދޭނީ؟ އާދެ ދަރިފުޅާ. ހިނގާބަލަ ބައްޕައާއެކު ދާން. ބައްޕަ ހާޝިމަށް ވަރަށް ރީތި ވާހަކައެއް ކިޔާދޭނަން. އަހަންނަށް ހީވަނީ ހާޝިމް ހީސްލަވާހެން. އާފިޔާ ދޭބަލަ ހާޝިމް ހީސްލައްވާލަން. ތެދެއް. އަވަހަށް ހިނގާ ދައްތައާއެކު ހީސްލާން ދާން ދޯ؟ ޒާހިދު، މާދަން ކޮންމެހެން ވެސް ހަނދާން ކުރާތި މާޖިދަށް ހޯދާދޭން ސްކޫލަށް ޖަހާފަ ހުރި އެއްޗެތި ގެނެސްދޭން އިނގޭ. އާ، މާދަން އެހެން ވިއްޔާ އިނގޭ. ބޯޅަ ކުޅޭ ބޫޓެއް ވެސް ގެނެސްދޭނަން އިނގޭ. މިހާރު ވެސް މިހިރީ އެކަން އޭނައަށް ނުކޮށްދީގެން މާޖިދު ގާތުގަ ކުށްވެރިވެފަ ދޯ؟ ދަރިފުޅާ، އެންމެ ފަހުން އިހަށްދުވަހު ވެސް ބުނީމެއްނު. ބުނީ ކީކޭ؟ ބައްޕަ ދޮގު ހަދަނީއޭ ދޯ؟ އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. އަހަ، ރަނގަޅު ވަގުތެއްގަ ތިއައީ. އަވަހަށް އާދެ، އާދެ، އިސް އާދެ. އަސްތާ، މިއޮއް އައްޔެއްނު. ވަޢަލައިކުމުއްސަލާމް، އަވަހަށް އާދޭ، ބަތް ކާން އާދޭ. ނޫނޭ، ތިހެން ނުހަދާ، މިރޭ ދޫކޮށްލާ. ދެންމެއަކު މިއައީ ނަސީމް ދިން ކުކުޅު ކެއުމަކަށް ޖައްސާލާފަ. މިހާރު ދެން މުޅިން ވެސް އޮންނަނީ ކުކުޅު ކެއުން ދޯ؟ އަހަރުމެންނަށް ނޭނގެނީކީ ނޫނޭ. ދަރިފުޅާ އާދެ މާމަ ގާތަށް ފެންބޯން. އެސޮރު ފެންބޮވާފަ އެހެރީ. އީސާ ހާދަ އަވަސް އަރުވާލާފަ ތިހިރީ. މިރޭ ހާޝިމް ނުވެސް ނިދާ ރެއެއްތަ؟ އަހަރެން މިދަނީ ނިދަން ދޯ ހާޝިމް؟ އާދެ އެއްކޮށް ހިނގާ ދަމާ ދޯ؟ އީސާ އިށީނދެބަލަ މިތާނގަ. މިހާރަކު ނީށީނދެވޭނެ ބުނެފީމެއްނު. މި އައީވެސް ހަމަ މި ކަންތައްގަނޑުގެ ވާހަކަ ކަލޭމެން ކާރީގަ ބުނެލަން ވެގެންނޭ. މިއޮތީއެއްނު ކާޑު. މާދަމާ ރޭ މިއޮތީ ޕާޓީ އޮންނަ ރޭ އިނގޭ. އާފިޔާ. ދާންވާނެ. އީސަވެސް މީހަކާ އިންނަނިއްޔޭ. ދޯ އީސަ؟ އާ، އީސަޔަކަސް ދޯ މީހަކާ އިންނަން ވާނެންނު. އިނދެފާނެންނު. އެ ދޮގެއް އާފިޔާ. މާމަ ދައްކާނެ ކަހަލަ ވާހަކަ. މެނޭޖަރު ނަސީމުގެ ޚަދީޖާއަށް އަހަރެއް ފުރޭތީ. ދެން ކޮންމެ އަހަރެން ގާތަކު ބުނާނެ ކަމެއް ނެތް. ދެން ރަނގަޅު މީހަކާ އީސައަށް އިނދެވިއްޖިއްޔާ އީސައަށްވެސް ރަނގަޅުވާނެތާ. ސާބަސް. މިއޮއް ދައްކަން ފެށި ވާހަކައެއް. އަހަރެންނެއް ނޫޅެމޭ އަދި މީހަކާ އިންނާކަށް. އާ، މިހިރީ ކާޑު. ކަލޭމެން އެންމެންނަށްވެސް އޮންނާނެ. މިއޮތީ އާފިޔާއަށްވެސް. ދާންވާނެ އިނގޭ މާމަޔަށްވެސް. ހާދަ އަވަސްކޮށްލާފަ. އަނެއްކާ ކުޑަ ހިނދުކޮޅަކު ބޭރުގަ އުޅެލަން ވެސް ނުގަބޫލީތަ؟ ކީކޭ ކިޔާނަމޭ ތި އުޅެނީ؟ މި ކިޔާ އެއްޗެއް ނޭނގޭތަ؟ ދިވެހި ބަހުންނޭ އީސާ މި ވާހަކައެއް ވެސް މި ދައްކަނީ. އާ، ދިވެހި ބަހުންނޭ. މިހާރު ދެން ހުރިހާ ސިހުމެއް ފިލާ އެންމެން އެކީގަ ދޯ ތި އުޅެނީ؟ ކުރިއަކުން ވެސް ތިބުނާހެން ވަކި ގޮތަކަށް އުޅެނީކީ ނޫނޭ. ދެން އެދެން ވާގޮތް. އަންހެނުން އަބަދުވެސް ތިގޮތަށް އެކުވެރިކޮށް އުޅޭ ނަމަ ދޯ؟ ޒާހިދަށް މިހާރު ވަރަށް ހިތްހަމަ ޖެހޭނެތާ. އޭ ސަމީރާ، ދެން މިރޭވެސް އަނެއްކާ ގޮސްލާނަމޭ އިނގޭ. އާފިޔާ ބަލާބަލަ ދޮރުމަތި. ތިހިރީއޭ އެބުނާ ނަސީމްގެ ޚަދީޖާއަކީ. އެހެންނޭ ވާނީ ބޮޑާ ހާކަންޏާ. ޔަގީނެއްނު އާފިޔާ އީސަ މިތަނުން ދުރަށް ނުދެވިގެން އެއުޅެނީ ޚަދީޖާ ފެނިގެންކަން. އަހަރުމެންގެއިން އެލިބޭ ވަރާ ބަލާލާފަ ނަސީމްގެ ވޯކްޝޮޕުން ލިބޭނީ ކޯޗެއް؟ ދެންވެސް އާފިޔާ ކަލޭ އީސަ އަތުލާގަނެވޭތޯ ބަލާ. އޭ، އޭ، ސަމީރާ. ހާދަ ދޮން މަންޖެއެއް. އެއީތަ ޚަދީޖާއަކީ؟ އާ، އެއީއޭ. ދަރިފުޅާ ހާޝިމު، މާޖިދު، މި ޕާޓީއަށް ވަނަސް ތަނުގެ ތެރޭގަ ދުވަން ނަހަދާތި އިނގޭ. މަ ހީކުރީ 20 ބާސްވީމަ ބާއްވާނީ ކައިވެނި ޕާޓީއެއްކަމަށް. ކޮބާތަ ޒާހިދު؟ މަ މިހިރީ. ސާބަސް. މީނައާއެކު ތާކަށް ދާން އަހަރެން ފޫހިވަނީ އެހެންވީމަ. އަބަދުވެސް ހުންނާނީ ފަހަތުގަ. ސަލާން ކުރަން ވާއިރަށް މިތަނަށް މަގޭ ކައިރިއަށް އައިސްބަލަ. ހާޝިމް އާދެ ކުރިއަށް. އާދެ މާޖިދު. އާދެ. އައްސަލާމް ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. މީ ކޮން ކުއްޖެއް؟ މީ ހާޝިމް ދޯ؟ މިޔޯ، މީ ކޮން ކުއްޖެއް؟ އެއީ މާޖިދު. އައްސަލާމް ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. އަވަހަށް ވަންނަވާ. އަހަރެން ގާތަށް ވަރަށް ހިނިއައި. ދެންމެ ޚަދީޖާ ހާޝިމަށް ގޮވާލި ހާދަ ލޯތްބޭ ދޯ. އަހަރެން ކާރިއަށް ވެސް ވަރަށް ހިނިއައި. އެކަމަކު ދެން ހިފަހައްޓާލި. އޭ އެހެރަ އުޅެނީ އީސަ. އީސަ ގޮވާލަން ވީނު. ސަމީރާ. އޭ ސަމީރާ. އީސަ ވެސް ހެދިލާފަ އެބަ ހުއްޓެއްނު. އާ، ހާދަ ނަލަ ހެދިލާފަ އެހެރީ ދޯ. އާ، ހިނގާ ފައްޓަމާ. މިތާކު ދެން މިހެން ތިބޭނެ ކަމެއް ނެތް. ދެން މަޑުކޮށްލާ، އީސައަށް އަހަރުމެން ފެނިއްޖެ. އެހެރަ އަންނަނީނު. ބަލާ ބަލަ ހެދިލާފަ އެބަ ހުއްޓެއްނު. އޭ، މިރެއަކު މިތަނުން ނަސީމެއް ނުފެނޭ ދޯ؟ އަސްތަ، މިތިބީ ދޯ އެންމެން. ހިނގާ އަވަހަށް ފައްޓަމާ. ސަމީރާ، މިހާރު ސަމީރާ ހީވަނީ އެއްޗެއް ކައިގެން ހުރިހެން. އެހެން ދޯ؟ އީސާ، މިރޭ ނަސީމް ނޫޅުއްވަނީތަ؟ ނޫނޭ، އެ އިންނެވީނު. އެމީހުންނަކީ އެއީ ބޮޑެތި މީހުން ވިއްޔަ. ޕާޓީއަކަށް އަޔަސް އަދި ކޮންމެ ތާކަށް ދިޔަސް ބޮޑެތި މީހުން ގުޅޭނީ ބޮޑެތި މީހުންނަކާ ނޫންތަ؟ އޭ ދެން ހިނގާ ފައްޓަމާ ދޯ. މިރޭ ހާދަ ނަލައޭ. މަ ދޯ ނަލައީ. ކަލޭގެ ތިހިރަ ފަރިކަމަކާ ނަލަކަމަކު. މަލާމާތް ކުރާނެ ކަމެއް ނެތް. އީސާ. ކިހިނެއް ހީވީ؟ މަ ހަމަ އެއްޗެއް ބުނީ އެއީ މަލާމާތަކަށް. ކޮބާ؟ އާފިޔާ ދެން ހިނގާ ކާން ފައްޓަން ވީނު. ޚަދީޖާ. ޚަދީޖާ ދުރުވެބަލަ. އަޅުގަނޑު ނަންގަތީމު ނޫންތޯ އަޅުގަނޑު ވަރަށް ގާތް ބަޔަކު މިރޭ އަންނާނެ. މި ހުންނެވީ ޒާހިދު. އަޅުގަނޑު ދަންނަން ޒާހިދު. އެހެން؟ އެހެން ނޫންތޯ ޒާހިދު؟ ބައްޕަ ގާތަށް ދުރުވިއިރު އޭރު އީސައަށްވުރެ މާ ރައްޓެހިވާނެ ޒާހިދާ. ޒާހިދުގެ އަނބިކަނބަލުން ވެސް ދެން ލައްވަންތޯ މި ހުންނެވީ. މިހާރު މިތިބީ ދަސްވެފައެއްނު ދެއްތޯ؟ މިހިރީ އާފިޔާ. ދޯ އާފިޔާ؟ ނޭނގެ. ދެން މިހިރީ އަހަރެން އެންމެންގެ މާމަ. ދޯ ހާޝިމް؟ މާމަ ދޯ މީ؟ ހާޝިމް. ވަރަށް ވާހަކަ ދައްކާ. މި މާ ރަނގަޅު ކުއްޖެއް ދޯ؟ މިހާރު ކޮބާ ބޭބެ؟ އަނގަޔަކުން ނުބުނާ. ދޮގެއްވެސް ވާނު. މިހާރު ކޮބާ ބޭބެ؟ ބޭބެ އޭނީ ކާން ދޯ؟ ބޭބެ ހީވަނީ ބޮޑު ކުއްޖެއްހެން. ޚަދީޖާ، އަހަރުމެންނަށް ދެން އީސަ މިކަހަލަ ޕާޓީއެއް ދޭނީ ކޮންއިރަކުން؟ ތެދެއް އީސާ. އީސަ މީހަކަށް ސައެއް ދެވޭނެ ދޯ؟ އަހަ، ހިނގާ އިށީންނަން ދެން އެންމެން. ދޮގެއްވެސް ނޫން ދެން ހިނގާ އިށީންނަން. އާފިޔާވެސް ޚަދީޖާވެސް އީސަ ގޮވައިގެން އާދޭ. ކޮންމެހެން އީސަ ނަޔަކަސް. އެއީތަ؟ އެއީތަ އީސާ؟ ކާކުތަ؟ ދެން އޮޅުވާލަން ނޫޅޭ. ބަލާދާ ކުއްޖާ. ތޯއްޗެއް. ކާކު ދެއްކި ވާހަކަ؟ އަހަރުމެން ވެސް މިއުޅެނީ ހަމަ މި ދުނިޔެމަތީގައި އީސާ. އިރާދަކުރެއްވިޔާ އަދި ހިއްސުތައް ވެސް ސަލާމަތުން އެބަހުރި. މީހަކާ ގުޅައިގެން އުޅެވޭ ވަރަށް ވުރެ މާ ފޮނި މަންޖެއެއް އެއީ. އެހެން ދޯ؟ މިރޭ ނޭނގެ ކޮން ހިތެއް ޖެއްސެވި ކަން ވެސް. ވަރަށް ވާހަކަ ދައްކާ ދޯ؟ ހިނގާ އެހެންވީމަ އަހަރުމެން ވެސް އެމީހުންނާ ބައިވެރިވެލަން ދަމާ. މިރެއަކު ދެން އިތުރަކަށް. ތިދެން ކޮން ކަމެއް؟ އުނދަގޫ ކުރަންޏާ ތަން ހުރި ގޮތަށް ބަހައްޓާ މަ ހިނގާދާނަން. އެހެންނޭ ވާނީ. އެ ޖެހުނީ ނުބައިކޮށް. އެއްތަނެއް ދެތަނެއް ތިން ހަތަރު ތަނެއް ވެސް ނޫން. މި ދެން ކަމުދާވަރެއް ވެސް ނުވާނެ. ކިހާ ދެރަކަމެއް. މަ ވެސް ފައިން ކޮއްޓާ ދީފާނަމޭ. އައްދޯއި! މި އީސަގަނޑު ހާދަ ގޯހޭ. ބަލާބަލަ ބޮޑުބޭގެއަށް ފިތާލި ފިތާލި ނުއެރި ދޭ މިހާރު. ހެޔޮނުވާނެ ޚަދީޖާ. މިތަނުން ދޭ. ނުދާނަން. ބައްޕައަށް ގޮވާފާނަން. އައްދޭ، އަމްދަކުން ބައްޕައެއް ނެތް ރަށަކު. މަންމައަށް ގޮވާފާނަން. އުދަލި ހިފައިގެން އާދޭ. އަނެއްކާ އާ ޝީޓެއް ލައްވައިގެން ޖަހަން ޖެހޭނެ. ޚަދީޖާ، ދެން ތި ސަމާސާތައް ހުއްޓާލާ މިތަނުން ދޭ. ކޯންޗެއް ހިތަށް އަރައިގެންތަ މިރެއަކު މިތަނަށް ވަންނަ ގޮތް ތިޔަވީ؟ ހަމަ އުނދަގޫ ކޮށްލާ ހިތްވީ. ބަލަ، މަ މިތާ އިންނަ މީ ފުރަތަމަ ރެއެއް ނޫނޭ. ނުދަންނަ ކަމެއްތަ؟ ކޮންމެ ކަމެއްވެސް ފުރަތަމަ ވާނީ ފުރަތަމަޔަށް. އެކަމަކު ދެން ދޭ ޚަދީޖާ. އަހަރުމެން ދެމީހުން މިތާ ތިއްބާ ފެނުން އެ ނުވާނެ ރަނގަޅު ކަމަކަށް. އަމްދުން އަދި ދޮންމަންމައަށް ފެނިއްޖިއްޔާ. އައްޗި. އޭނައީ މާ ރީތި ގޮތަކަށް އުޅޭ މީހެއް ދޯ؟ މަށާ ބެހޭ ގޮތުން ކިރިޔާ ވާހަކައެއް ދެއްކިޔަސް ހޭއަރުވާލާނެ. ދޮންމަންމައާ ބެހޭ ގޮތުން ނޭނގޭ އެއްކަމެއް ވެސް މަށަކަށް ނޯންނާނެ. އަހަރެންގެ ބަހެއް ގަބޫލު ކުރަންޏާ ދެން އިހަށް ދޭ. ގެންގުޅޭ ކުއްޖާ މަރީނާއަށް ފެނުނަސް. އައްދި. ހީވާ ގޮތް. މަށާ ބެހޭ ކުޑަވެސް ވާހަކައެއް މަރީނާގެ ދުލަކުން ބޭރެއް ނުވާނެ. ދެރަ ކަމެއްތާ މި ޖެހުނީ ދޯ؟ އާދޭސް ކޮށްފަ ދެފައިގަ ހިފާފަ މިބުނީ އަހަރެން މި ޖަހާ ނިންމާލީމަ އަންނަން. ޚަދީޖާ އިހަށް ދޭ. ތި ދެން މާ ބޮޑު އެއްޗަކަށް ހަދަން ތި އުޅެނީ. އެއްދުވަހުން އަނެއްދުވަހަށް ތަން މިހިރަ ހުލިވެގެން ދަނީ. ކުރިން ކިހިނެއް ހިނގި ތަނެއް މީ؟ އެހެންނޭ ވާނީ، ތަންތަނުގަ ތިބޭ އުޅޭނެ ގޮތެއް ނެތިގެން ތާކުންތާކު ނުޖެހޭ މީހުން ގެނެސް އިތުބާރުކޮށް ބޮޑެތި ކުރަންޏާ. އަހަރެން ތި ވާހަކަޔާ އެއްޗެއް ނުބުނާނަން. އެކަމަކު ތިބުނާ ފަޒީލެއް މިތަނަށް ފުރަތަމަ އައި ދުވަސްވަރު އެ އުޅެގަތް ގޮތް މީހަކަށް ފެނުނަސް ހަމަ ޚަދީޖާއަށް ވެސް ފެނުނުނަމަ އެނގޭނީ އޭނާ އެ އުޅުނު ގޮތެއް. މަ ދެނަހުރިން ހުރިހާ ކަމެއް. އަހަރެންގެ ބައްޕަޔަކަށް ވެސް އޭރަކު ދެން އެވަރެއް ނޯވޭ. އެހެންތާ ވާނީ. ބައްޕަޔަށް ތައުރީފްގެ ނަމުގަ ޚުޝާމަދު ބަސްތައް އަމުނާލާއިރު، ބޮލަށް އުނދަގޫވެގެން ކިތަންމެ ރެއަކު ހިތަށް އަރާ ތިދެން ކޮންކަމެއްހޭ ބުނެ އެއްޗިހި ގޮވައިގަންފާނަމޭ. ތިކަން އެކަންޏެއް ނޫނޭ ޚަދީޖާ. ފުރަތަމަވެސް އައިސް މާ މޮޅަށް ކަންތައްތައް ރާވާ ހަދާލާ މީހަކަށް ހެދިގެން، ތަނުގަ ތިބި ސީނިއަރ ހަރު މީހުންކޮޅު އެކަހެރިކޮށްލާފަ، އޭނަގެ އެންމެ ގާތް މީހުންނަށް އެހެދީ، މީހުންގެ ޝަކުވާ އުފުލުމާ މިތަނުގަ އުޅުނު އަނގައިން މަސައްކަތް ކުރާ މީހުން. ދެން ވާނެ ގޮތް މި ވަނީ. ރަނގަޅުހެން ހީވާ ހުރިހާ މީހުން މިހާރު ކެނޑިގެން ހިނގައްޖެ. ކެނޑިގެން ދާނެއެއްނު. ބައްޕަ އޭނައަށް އިތުބާރު ކުރެއްވި ކުރެއްވީނުން ބައްޕަ އެ ހުންނެވީ ރޭގަނޑު ހަނދުއަރާފަ ހުއްޓަ ފަޒީލް އޭނީ އިރުއަރާފައޭ ބުންޏަސް ގަބޫލު ކުރައްވާ ފެންވަރުގަ. ތިޔަބުނާ ފަޒީލެއް އައިފަހުން މަސައްކަތްކުރާ މީހުންގެ މަސައްކަތެއް އުޅުއްވާ ގޮތެއް ބައްޕަ ބައްލަވާލައްވަނީކީއެއްނު. މަށަށް އެނގޭނެއެއްނު އީސާ. އޭނަ ހިނގައްޖިއްޔާ ބައްޕައަށް ދެން އެވަރެއް ނޯންނާނެ. އަނެއްކާ ދައްކާނީ މުޅިންވެސް ތަނުގެ މީހުންގެ ވާހަކަ. މަށަކަށް ނޭނގެ އީސަޔާ ދޭތެރޭ ބައްޕަ ކޮންކަހަލަ ހިތެއް ޖައްސާފަ އޮންނަނީ ކަމެއް. އީސަގެ އެއްވެސް ވާހަކަޔަކާ ބައްޕަ އަޅުއްވައެއް ނުލައްވާ. މަށާ ބެހޭ ގޮތުން ވެސް ހަމަ އެވަރަށް ވާހަކަ ދައްކާތަ؟ ދައްކާ ހެއްޔޭ؟ ރަނގަޅުވާނެ އެވާހަކަ ނުވެސް ދެއްކިއްޔާ. ފަހަކަށް އައިސް އަހަރެންނާ މެދު ޚަދީޖާގެ ބައްޕަ ކަންތައްތައް ކޮށްދެއްވާފަ ވަނީ ވަރަށް ރަނގަޅަށް. ބަލިވީމަ ބަލިހާލު ބައްލަވާލައްވަން ވެސް ދުރުވި. އަދި ފަހަކަށް އައިސް ބަލިވީމަ ބޭސް ވެސް ނަންގަވާ ދެއްވަނީ ހަމަ ނަސީމް. ތި ފެންވަރުން އުޅެގެންނޭ އީސާ މިއަދު ކިރިޔާ މުވައްޒިފެއް ގެންގުޅެވޭނީ. ޚާއްޞަކޮށް ބަލިވީމަ ނަގާ ބޭހުގެ ކަންތައްތައް ހަމަޖައްސާން ދޭ ޖެހޭނޭ އަހަރެން ބުނާނީ. ޚަދީޖާ މިހާރު އަހަރެންނާ މެދު ވިސްނާލަބަ. އަހަރެންގެ އަމިއްލަ ދިރިއުޅުމެއް ފަށާހާ ވަރަށް އަހަރެންގެ އަތުގަ މިހާރު ފައިސާ އެބަހުރި. ކޮންމެހެން މިތާކު އަހަންނަކަށް މާ ބޭނުމެއް ނުވޭ. އަހަރެންނާ ޒާހިދު ފަށާގެން މިއުޅޭ މަސްކެއްކުމުގެ ވިޔަފާރި ކިތަންމެހާވެސް ކާމިޔާބު. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއް ސަލާމް. އަނެއްކާ ރަނގަޅު ގަޑިއެއްތަ މީ؟ ހާދަ މަޑުމަޑެއްކޮށް ތިޔައީ. ރަނގަޅު ނުވާނީ ކީއްވެ؟ ޒާހިދު ދުރުވޭ، ދުރުވޭ. މިދައްކަނީ ޚަދީޖާގެ ބައްޕަ ހިންގަމުން ގެންދިޔަ ރަނގަޅު ވޯކްޝޮޕް ހުލިވާ ވާހަކަ. މާދަމާ ހީވަނީ އޯޑިޓްކޮށްވެސް ނިމޭނެހެން. ތިޔަ ވާހަކައެއް ނޫނޭ އީސާ. ކޮން ވާހަކަ؟ ކަލޭ މިހާރު ވަރަށް ވިޔާނުދާ ވެއްޖެ އިނގޭ. ކީއްތަވީ؟ ވީގޮތެއް ނޭނގެ ދޯ؟ މިއަދުވެސް މަސް ކޮންކަހަލަ އަގުހެޔޮ ރަނގަޅު ދުވަހެއް. ހަވީރަކުވެސް ދައްކައެއް ނުލާ. މިއަދަކު ދެން މަހެއް ނުގަންނަންތަ؟ ނޫނޭ، ގަންނަން ޖެހޭނެނު. ގަތިން. އެކަމަކު ދެން އީސަ ނާންނަންޏާ. އެހެރީ ޒާހިދަށްވެސް އީސަ ހަދާ ގޮތް. އެކަހަލަ ކަންތައް ކޮށްގެން ނުވާނެއްނު. ކިހިނެއް ދެވޭނީ؟ މިއުޅެނީ ހިސާބު ކަންތައްތައް ނިންމާނުލެވިގެން. އާ، ތީ ރަނގަޅު އުޒުރެއް ދޯ ޚަދީޖާ؟ ތިހިރީ ޒާހިދު ވެސް ދައްކާ ވާހަކަ. މިހާރު އެކަންތައް ވެސް ތިޔަ ގޯސްކޮށްލީ ބިއްޔޭ. ޒާހިދު މިތާ އިންއިރު ވެސް ނުނިމިގެން އުޅުނު ރޭތައް މިހާރު ހަނދާނެއް ނެތްދޯ؟ އަސްތަ. ކުލާސްތަކުގެ މަސައްކަތް ނުނިންމާ އަދި މިއުޅެނީ. ޒާހިދު، އީސަ އަޅުގަނޑު ދަނީ އިނގޭތޯ؟ އަޅުގަނޑު އިންނަވާ. ނޫނޭ ދެން މިވަގުތު ގޮސްލާނީ. ބައްޕަވެސް މިހާރު ދުރުވަން އުޅުއްވާނެ. ހާދަ ވަރަކަށް ތައްޔާރު ކުރައްވާފައި މިއޮތީ ދޯ؟ މީ ހަމަ އަޅުގަނޑު ދޭ ކެއުމަކަށްވާތީ ތައްޔާރު ކޮށްލީ. ހިންގަވާ އިށީންނަވަން. އަހަރެމެންގެ ރާއްޖޭގެ ހޮޓާތައް ވެސް މަޑުމަޑުން އެބަ ރަނގަޅުވޭ ދޯ؟ މިހާރު މީ ހޮޓަލެއް ނޫނޭ. މިހާރު މީ ރެސްޓޯރެންޓް. ދެރައީ ކޮންމެ ކަމެއް ވެސް ފަށައިގަންނައިރު ރަނގަޅަށް ހުރެފަ ދެން އެވާ ގޮތަކުން. އެހެންނޫންތޯ؟ އަޅުގަނޑުމެންނަށް ވެސް ވެގެން މިއުޅެނީ ހަމަ ތިޔަ ގޮތެއް ނޫންތޯ؟ ޒާހިދާ އީސަ މިރޭ އައުމުގެ މަގުސަދަކީ ވެސް ހަމަ އެއީ. ޒާހިދު، މިރޭ އެންމެ ބޮޑަށް ވާހަކަ ދައްކަން ބޭނުންވަނީ ޒާހިދާ. ވާހަކަ ދައްކަންވީ ހަމަ އިނގޭތޯ. އަޅުގަނޑު ވެސް ވީ އެންމެ ރަނގަޅު ޖަވާބެއް ނަސީމަށް ދެވޭތޯ ބަލާނަން. މީ އަނެއްކާ ކޯންޗެއްބާ؟ މިކަހަލަ ތަންތާ ހަދާ އެންމެ ގަދަ ކެއުން މީ. ރަހަ ބައިބާ؟ ރަހަ ރަނގަޅު. ނިކަން ރަނގަޅުވާނެ. މިރޭ ވާނެ ރަނގަޅަށް ކެވޭތޯ ބަލަން. އެނގިދާނެތާ؟ ހާ، އެއްކަލަ ދުވަހު އަހަރެން ބުނި ކަންތަކާ ޒާހިދު ވިސްނަވާލެއްވިންތަ؟ ތިޔަ ބުނުއްވީ؟ ނަސީމް އެ ބުނުއްވަނީ. އަޅުގަނޑު އެއްދުވަހު ޒާހިދާ އީސަ ގާތު ނަންގަތީމެއްނޫންތޯ؟ އަޅުގަނޑުގެ ވޯކްޝޮޕް ކަލޭމެން ދެކުދިންނާ ހަވާލު ކުރަން ތައްޔާރު ހުރި ވާހަކަ. އެކަމަކާ ވިސްނަވައެއް ނުލައްވަންތޯ؟ ނޫނޭ. މިހެން ދެން އުޅޭއިރު ކަންކަމާ ވެސް ވިސްނަން ޖެހޭނެތާ. އަޅުގަނޑުމެން ފެންވަރުން ވެސް ތިކަމާ ވިސްނާލެވިފަ އޮތީ. ދޯ އީސަ؟ ލައްބަ. ދެން ކީއްވެތޯ އަޅުގަނޑު ގާތަށް ނުދުރުވީ؟ މައްސަލައާ މެދު ރަނގަޅަށް ވާހަކަ ދައްކަވާލައްވަން އޭރު ނޫންތޯ؟ އާ، އޭރު އަޅުގަނޑުމެން ނިންމީ އަޅުގަނޑުމެން މިކުރާ މަހުގެ ވިޔަފާރިއަށް ރަނގަޅު ގޮތެއް ވެލީމަ، ނަސީމު އެދިލެއްވުމާގެން ކުރިއަށް ދާ ގޮތަށް. މަހުގެ ވިޔަފާރިއެއްތޯ؟ އެހެން. އެއްކަލަ ފަހަރު ނަސީމު އަޅުގަނޑު ދޫކޮށްލީމަ، އެރޭ ދެއްވި ލާރިކޮޅު ހިފައިގެން ގޮސް، އަޅުގަނޑާ އަޅުގަނޑުގެ އަންހެނުންނާ އަދި އީސައާ ތިން މީހުން ވެގެން ފެށި މަސް ގަތުމުގެ ވިޔަފާރި. އީސަ ވެސް ހިމެނޭތަ؟ އޭނަ ވެސް އެއީ އަޅުގަނޑުމެންގެ އެއް ހިއްސާދާރު އިނގޭތޯ. އަޅުގަނޑަށް މިއުޅެވެނީ ބޮޑެތި ވިޔަފާރިވެރިންތަކެއް ގޮވައިގެންތާ ދޯ؟ އެކަމަކު އީސަ ވެސް ރަނގަޅު. ތިޔަހާ ބޮޑު ކަމެއް ފައްޓަވައިގެން އުޅުއްވާއިރު، އަޅުގަނޑު ގާތު ވެސް ބުނެލަން އެންމެ ރަނގަޅެއް ނޫންތޯ؟ މިހާރު ކިތައް އަހަރު މިވީ؟ 3 އަހަރު ވެއްޖެ. އަޅުގަނޑާ ނަސީމް ތިޔަހެން ތި ވާހަކަ ދެއްކީމަ ވަރަށް ލަދުވެސް ގަނޭ އިނގޭތޯ. އީސަގެ ކަންތަކާ ހެދިވެސް އަހަރެން ހަމަ ހައިރާން ވެއްޖެ. ތިޔަ ބޮޑު ވިޔަފާރި ހިންގަމުން ދޯ އަހަރެން ގެންގުޅުނު ފެންވަރުގަ ދިން އެއްޗަކަށް ރުހިގެން ތި އުޅުނީ. އަހަރެން ވެސް އެދުވަހު ޒާހިދުގެ ކާރު ފެނިފަ، ޒާހިދު ކާރެއް ވެސް ގަތީ ނޫންބާވައޭ ހިތަށް އެރި. އެހެން އަހާލާނަމޭ ވެސް ހިތަށް އެރި. އެންމެ ފަހުން އަހަރެން ނިންމީ ޒާހިދު މިހާރު ކާރު ދުއްވަން ދަސްކޮށްގެން ކުލީ ކާރު ދުއްވަނީ ކަމަށް. ނޫން، އެހެނެއް ނޫން އިނގޭތޯ. އެއީ ހަމަ އަޅުގަނޑުމެންގެ މަސައްކަތުން ގަނެފަ އޮތް ކާރެއް. މިހާރު ޕިކަޕެއް ވެސް އޮންނާނެ. މިހެން ދެން ދެންނެވި ނަމަވެސް، އަޅުގަނޑު ނަސީމުގެ ވަޒީފާއިން ކަނޑުއްވާލެއްވި ރޭ އަޅުގަނޑު ދިޔައީ އަތުގަ އެންމެ ލާރިއެއް ވެސް ނެތިގެން. އޭރު ކުޑަކުދިންގެ ބުއްދަޅު ވެސް ހުރީ ހުސްވެފަ. ދެން އަނެއްކާ ދެން ހުރި ދަރިފުޅު ބަލިވެގެން ޑޮކްޓަރަށް ދެއްކި ސިޓީއަށް ބޭސް ނުނެގިގެން ލާރިކޮޅެއް ދޭތޯ ބަލަން އަޅުގަނޑު އޭރު ދިޔައީ. އާ، އެކަން ދެން ހަނދާން ނައްތާލައްވާ. އަޅުގަނޑު ފަހަރެއްގަސް އަޅުގަނޑުގެ ފައިސާގަ ކަލޭމެން ޖެހުނު ޝައްކެއް ނުކުރަން އެއްގޮތަކަށް ވެސް. ކޮކޯ، ކޮކޯ، ފިނިކުރި އެއްޗެއް ނުގެންނަންތަ؟ މިހިރީ ނޫންތޯ ނަސީމަށް އެންމެ މީރު އަލަނާސި ޖޫސް ވެސް. ނަސީމް އެރޭ އަޅުގަނޑު ކަނޑުއްވާލެއްވިއިރު، އަޅުގަނޑުގެ ބޮލުގަ އެ ބަދުނާމް އެޅުވީމެއް ނޫންތޯ؟ ތި ވާހަކަ ދެން ތި ހިސާބަށް ބާއްވަވާ. ޒާހިދު އަހަރެން ވަކިކުރި ގޮތް އަހަންނަށްތާ އެނގޭނީ. ދެން އަޅުގަނޑު ނަސީމް ވަޒީފާއިން ކަނޑުއްވާލެއްވީމަ ވަރަށް އުފާވެސް ވި އިނގޭތޯ. އެއީ ލިބޭ އެއްޗަކުން ދެކޮޅު ނުޖެހޭތީ އަންހެނުން އަޅުގަނޑު ނުކެނޑިގެން އަބަދުވެސް ރުޅިއައިސްފަ ޝަކުވާ ކޮށްކޮށް ހުންނަނީ. އެހެންނޫންތޯ ވާނީ މަހުގެ ފަހުކޮޅަށް ދާއިރު. އަޅުގަނޑު އަންނާނަން އިނގޭތޯ އައްދެވިލައިގެން. އާ، ދެން އެންމެ ރަނގަޅު އިނގޭ. މި ވޯކްޝޮޕާ ދެބޭކަލުން ހަވާލުވެލައްވާނަންތަ؟ އެހެން ނޫނީ ދެން އަނެއްކާވެސް އެހެން ބަޔަކު ވޭތޯ ބަލާނެ. ނަސީމު ވޯކްޝޮޕް ނުލާހިކު ރަނގަޅަށް ހިނގަ ހިނގާ ހުއްޓާ އެހެން ބަޔަކަށް ދެއްވަން ތިއުޅުއްވަނީ ކީއްވެގެންތޯ؟ ތީވެސް ދެން ބޮޑު ވާހަކައެއް. ވެގެން އުޅޭ ގޮތަކީ ޒާހިދު އެ ވޯކްޝޮޕުން ދުރުވި ފަހުން ދެތިން މީހަކު ޒާހިދު ހުރި ގޮތަށް އެތަނަށް ގެންގޮއްސި. އެކަމަކު ހުރިހާ އެންމެން ވެސް އަހަރެންނަށްވީ ވަރަށް ޚިޔާނާތްތެރި ބަޔަކަށް. ދެން ފަހުން އައީ ފަޒީލް ކިޔާ މީހެއް. އޭނާ ދެން އަޅުގަނޑާ ގުޅާލައިގެން އުޅުނީ ވަކި ވަރަކަށް ނޫން. އޭނާ ގާތު އަޅުގަނޑަކީ ދެން މާ ބޮޑު މީހެއް. ދެން އަޅުގަނޑަށްވެސް ވާގޮތަކީ އަޅުގަނޑަށް ތައުރީފްކޮށް ވާހަކަ ދައްކާލީމަ ވަރަށް އުފާވެސްވޭ. އެހެންކަމާއެކު މިބުނާ ފަޒީލު މާ ގާތްކޮށްލެވުނު. އަހަރެން އެންމެ ފަހުން ހަބަރު ބެލިއިރު މި ވާގޮތަކީ ފަޒީލާ ޝާހިދާ ދެމީހުން ވެގެން ވޯކްޝޮޕެއްވެސް ހުޅުވައިގެން އުޅޭ. ދެން މި ހަދާ ގޮތަކީ ތަނަށް އަންނަ ހުރިހާ އެއްޗެއް ހެދެން ނެތްކަމަށް ބުނެ އެތަނަށް މި ފޮނުވަނީ. ދެން އަނެއްކާ މިބުނާ ފަޒީލޭ އައިސް އޭނަވެސް ކުރި ކަމަކީ އޭނާގެ އެންމެ އަރިސް މީހުން ކަމުގަ ތަނުގަ މަސައްކަތް ނުކޮށް އަނގަތަޅާ ޝަކުވާ ކުރާ އެންމެ މޮޅު ދެމީހުން. ޒާހިދު، މީ ވަރަށް މޮޅު ކުޅިއެކޭ. ދެން މި ވާގޮތަކީ މި ހުރިހާ މައްސަލައެއް ތަނުގަ އުޅޭ މީހުންނާ ޖެހެނީ. މި ދެމީހުންނާ މައްސަލަ ގޯސްވީމަ މި އެންމެން ފަޒީލް ގެންދަނީ އަހަރެންގެ ގާތަށް. އޭރު ފަޒީލް އޮންނަނީ މައްސަލަ ހިނގި ގޮތާ ކަން އޮތްގޮތް ކުށްވެރިވާ މީހުން ވެސް ބުނެދީފަ. ދެން އަޅުގަނޑު ވެސް ފަޒީލް ބުނާ ގޮތަށް މައްސަލަތަކާގެން ކުރިއަށް ދިޔައިމަ މި ވާގޮތަކީ އަޅުގަނޑު ދެކެ އެންމެ ރުޅި އަންނަނީ. މިކަމާ ހެދި އެންމެ ރަނގަޅަށް އުޅުނު ނިޔާޒާ، ނައީމުއާ، އެ އިބްރާހީމާ ވެސް ކެނޑިގެން ހިނގައްޖެ މިހާރު. އިބްރާހީމް ވެސް ކެނޑުނީ. ތަނަށް ހާދަ ދުވަސްވީ، ހާދަ ރަނގަޅުހެން ހީވާ މީސްމީހުންނޭ ތިބީ. ރަނގަޅޭ އެމީހުން ކިތަންމެހާވެސް. ފަޒީލަށް މާ ބޮޑަށް އިތުބާރު ކުރެވުނީމަ ލަނޑު ލިބުނީ. ޒާހިދު، ފަޒީލް އަޅުގަނޑުގެ އަތްމަތި ދަވާލައިގެން އެދިޔައީ ވަރަށް މޮޅަށް. ނައީމުވެސް، ނިޔާޒުވެސް، އިބްރާހީމްވެސް މިއުޅެނީ ފަޒީލްގެ ވޯކްޝޮޕްގަ މިހާރު. އަދި ފަޒީލް އެމީހުން ޒަމާންވަންދެން އުޅުނު ތަނުން ބޭރުކޮށްލީމާވެސް އޭނަ ގާތަށް ދިޔައީ. އެހެންވިއްޔާ ތިމީހުން ވެސް ރަނގަޅެއް ނޫންތާ؟ ނޫނޭ ނޫނޭ. މީ ފާޑެއްގެ ކުޅިއެކޭ މީ. ފަޒީލް މިރޭވި ރޭވުމަކީ އެއްކަލަ މީނާ އެންމެ ގާތްކޮށް އުޅޭ ދެމީހުން ލައްވާ މީނާ ބޭނުންވާ މީހުންނާ މައްސަލަ ޖެހޭގޮތް ހަދަނީ. އަޅުގަނޑު ގާތަށް މައްސަލަ މި ގެންދަނީ އެމީހުން މިތާނގާ ނުތިބޭވަރަށް އެމީހުން ހޫނު ކުރުވާފަ. އަނެއްކޮޅުން އޭނާގެ ވާހަކައިން އަޅުގަނޑުވެސް އެންމެ ހޫނުކޮށްފަ މި ބަހައްޓަނީވެސް. ކޮންމެއަކަސް އޭނާ އަޅުގަނޑާ އެ ކުޅެލީ އަޅުގަނޑުގެ ތޮބިއަތާ މިޒާޖު ވަރަށް ރަނގަޅަށް ދަސްކޮށްގެން. ދެން މި ހަދާ ގޮތަކީ އެމީހުން މިތަނުން ވަކިވީމަ މާ ގާތްވެލާފަ މުސާރަ ތަންކޮޅެއް ޖައްސާލާފަ އޭނާ ގެންދަނީ. މިހުންނަނީ މިކުޅޭ ކުޅި. ދޯ އީސަ؟ އާދެ، އަޅުގަނޑު މިހެން އިންނާނަން. ތިބޭކަލުން ވާހަކައިން ކުރިޔަށް ގެންދަވާ. އަނެއްކާ ތަން ތިއޮތީ ބިސްމިން ކިޔާފަ އަލުން މަލުން ފަރަންވެފާތާ؟ އެހެންނޫންތޯ؟ ހަމައެކަނި ފަރަންވީކީވެސް ނޫން. ޒާހިދު، ތަނެއް ދޮރެއް ނުދަންނަ މީހުން ގެނެސްގެން ބޮލަކަށް ބޮލެއް ލައިގެން އަޅުގަނޑަކަށް ނޭނގެ ދެން އެހެދި ނަހެއްޖެއްވެސް. ހަވާލުކުރެވޭ މަސައްކަތްތައް ބުނާ ދުވަހަކަށް ނުނިންމިގެން ކަމުނުގޮސްގެން މީހުން ބޮލަށް އަރަން ފެށީމަ އަޅުގަނޑަށް ވެސް މިކަމާ މެދު ވިސްނާލެވުނީ. އާ، ތިހެންވިއްޔާ ތި މެޝިންތައް ވެސް ރަނގަޅަކަށް ނުހުންނާނެ. ނޫނޭ، އަޅުގަނޑަށް ހީވަނީ އަދި މެޝިންތައް ރަނގަޅުހެން. ނޫން. އެއްކަލަ ބޮޑު ކީސް މިހާރު އެހެރީ ހަލާކުވެފައެއް ނޫންތަ؟ އެހެންތަ؟ އެހެން. އަޅުގަނޑު ނުވެސް ދެނަހުރީމޭ. ކީއްވެ އީސަ ނުބުނީ ތި ވާހަކަ؟ ފަޒީލެއް ނުދަންނަވާތޯ؟ އޭނަ ބުނާނެ ދޯ އެކަހަލަ ވާހަކައެއް. ރަނގަޅަށްވިއްޔާ އޭނައަށްވެސް ނޭނގޭނެ ތިކަންތައް ތިހެން ހިނގިކަމެއްވެސް. އަދިވެސް ފަޒީލް އެއީ ތިތާނގެ މެނޭޖަރުތޯ؟ މީގެ ހަފްތާއެއްހާ ދުވަސް ކުރިން އޯޑިޓް ކޮށްފަ އޭނާވެސް ބޭރުކޮށްފި. އެކަމަކު ރެންޗް ސެޓަކާ އެއްޗެހިވެސް މަދުވެލާފަ ހުރީ. އެހެންވިއްޔާ ދެން އަޅުގަނޑުމެން ތި ވޯކްޝޮޕް ހިންގަން ވެއްޖިއްޔާ ސަލާމަތުން ހުރި އެއްޗަކަށް ލިބޭނީ ހަތަރު ފާރުން އެތެރެ ނޫންތޯ؟ އީސާ، ކަލެއަށް މި ވޯކްޝޮޕް ހިފުމާ މެދު ފެންނަނީ ކިހިނެއް؟ ދެން ނަސީމް އެވަރަށް ކިޔުއްވަންޏާ. ކޮންމެހެން ވަޖުހުފުޅަށްޓަކައެއް ނޫން ހިފަންވީކީ. ކަލޭމެނަށް ވެސް ބޭނުމޭ ހިފޭނެ ކަމަށް ފެންނަންޏާ. އަޅުގަނޑު އެކަމަކު ހަމަ ހައިރާން ވެއްޖެ އިނގޭތޯ. ތިވަރުވެގެން ދިޔައިރު ނަސީމަށް އެނގިނުލެއްވީތީ. ގައިމު މަހުން މަހަށް ލިބޭ ފައިސާ މަދުވަންޏާ ވެސް. ފައިސާ ދިޔައީ މަދުވަމުން. ފަޒީލްގެ ވާހަކައިން އެކަންކަން ފޫބައްދާތީ އޭނާ ކުރާ ކަންތައްތަކަށް މާބޮޑަށް އަޅާލުން ކުޑަވެވުނީ އަޅުގަނޑަށް ވެސް. އެބުނުއްވާ ފަޒީލެއް ވޯކްޝޮޕާ ހަވާލުވި ފުރަތަމަ ދުވަސްކޮޅު ހީވީ މުޅި ތަން ކުޑަކޮށްފާނެ. އެވަރުގެ ހިންގުންތެރިއެއް ހުންނާނެ ބާވައޭވެސް އަޅުގަނޑު ހިތަށް އެރި. ފުރަތަމަ ދުވަހު ވެސް ތަނަށް ގެންނަން އިސްލާހުގެ ޗާޓެއް ކުރަހާލާފަ ވޯކްޝޮޕް ނިންމާ ގަޑިއަށް ނުނިންމާ މަސައްކަތް ނިންމާފަ ނޫނީ ހުއްޓާގެން ނުވާނެ ކަމަށް އަންގާ އަޅުގަނޑަކަށް ނޭނގެ ދެން އޭނާ އުޅެގަތް ގޮތެއްވެސް. ކޮކޯ. އޭ ބަލަ ކޮކޯ. ބިލް ގެނޭ ދެން. ޒާހިދު، ދެން ކިހިނެއް ހަދާނީ؟ ތި ވޯކްޝޮޕް ދެން އަހަރުމެން މިހާރު ހިފާފާނަން. އެކަމަކު ރަނގަޅު އެގްރިމެންޓެއްގެ ދަށުން ތިކަން ވާނީ. ކީކޭ އީސަ؟ ޒާހިދަށް ތިކަން އެނގިލައްވާނެ. މައްސަލައެއް ނެތޭ. ރަނގަޅު އެގްރިމެންޓެއްގެ ދަށުން ވެސް އަޅުގަނޑު ބޭނުންވަނީ ވޯކްޝޮޕްގެ މަސައްކަތުން އަޅުގަނޑު އަތްދޫކޮށްލަން. އެކަމަކު ދެން އަޅުގަނޑުގެ އަންހެނުން މިދުވަސްކޮޅު އިނީ ވިހަންވެފަ. ވިހޭމަ އޭގެ ފަހުން ތިކަމާގެން އުޅެވޭނީ. އެގޮތްވެސް އެންމެ ރަނގަޅު. އަޅުގަނޑަށް ވެސް އަޅުގަނޑުގެ ތަނަކާ އެތައް ރުފިޔާއެއްގެ އެއްޗެހި ދޫކޮށްލެވޭނީ އެގްރިމެންޓެއް އަދި ކުރެވުނު ނަމަވެސް، އިތުބާރު ކުރެވޭ ފަރާތްތަކަކަށް ނޫންތޯ؟ ޒާހިދާ އީސަގެ އަތްމައްޗަށް އަޅުގަނޑުގެ އެއްޗެއް ދޫކޮށްލާކަށް ކުޑަވެސް ޖެހިލުމެއް ނުވޭ އަޅުގަނޑެއް. ތީ ހަމަ ހީވެލައްވާ ގޮތް އިނގޭތަ؟ އަދި މިކަމާމެދު ތިމީހުން ވަރަށް ރަނގަޅަށް ވިސްނާ ގޮތަކަށް ވިސްނަން ޖެހޭނީ. އެހެންނު އީސަ؟ އެހެން. އީސަ އަނެއްކާވެސް އެއްކަލަ ގާގަނޑު ދޮރަށް މި އާދެވުނީ އިނގޭ. މިރޭވެސް މި ތަމްސީލު ނިމުމަކާ ހަމަޔަކަށް ނައި.